주 예수의 날이 없어 굳이 하신 몸이 우유에 있네 하늘 별들이 반짝이는데 주 어린 주 예수 홀리에 자네 저 육수 소리에 악이 남게나 우선하신 예수 우시지 않네 그 귀한 예수를 다 사랑하니 새 날이 밝도록 함께 하소서 우리 할 때는 괜찮은데 다른 분들 할 때는 이러니까 영 좀 드시기 하네 후에 좀 신경을 써줘 봐요 영 참말로 아아 아아 아 나오다가 안 나오다가 전화도요 전화도요 자 황금사진 아 정말요 앞에 나와서 사진 하라님 앞에 찬양하니 소리 잘 나오면 못하는 것 보다는 빨리 빨리 나오세요 아니가 배생주장만요 네 우리 정수선 주사님 좀 있겠어요 네 네 우리 중창 네 한국이 원장님하고 중창 네 우리는 반죽이를 무시하게 하하하하 하하하하 맞아 반죽이가 좀 나왔던 너